สวัสดีครับผม ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตแชนแนล ตกค่ำยามเย็นครับ ยามมื้อแลง 5 โมงแลงเนาะ กับบรรยากาศมื้อนี้ครับ พี่น้องเบิ่งความสวยงามของธรรมชาติ สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่ผู้สู่คนเด้อครับเด้อ คลิปนี้พาพี่น้องมาเบิ่งความสวยงามครับของธรรมชาติ พี่น้องลองคอมเมนต์มาเบิ่งว่า มันสวยงามหรือไม่กับบรรยากาศสวนกล้วยครับ แต่ก่อนเอิ้นว่าป่า ตอนนี้เอิ้นว่าสวนได้แล้วครับ เพราะว่าคนสวนมาใหม่เพิ่นตัดใบ ตกแต่ง ตัดหย้งตัดหญ้า โอ้ย กลายเป็นสวนงาม แปลนโล่งหูโล่งตา ก็เลยกลายเป็นสวนแล้วครับ บ่แม่นกลายเป็นป่าคือแต่กี้ เอาหันมาเว้าเรื่องราวของสาวน้อยเพชรบ้านแพงครับ ค่ำคืนนี้เนาะ สาวน้อยเพชรบ้านแพงเล่นอยู่ไสครับ อำเภอพยัคฆภูมิ บ้านเหล่า พี่น้องป้องปายอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจเด้อครับเด้อ หลาน้อยอุ๋งอิ๋งพร้อมทีมงานสาวคณะสาวน้อยเพชรบ้านแพง สิได้ไปสร้างความสุขสร้างความม่วนซื่นให้กับมิตรหมอแคนแฟนหมอลำทั้งกำพุ้นครับ ทั้งกำไทยศรีเกตกัน โอ้ย โดนๆ ดอก สิได้พบได้พ้อ เบิ่งคิวแล้ว จักยามใดดอก ที่สิมาทางกำเมืองอุดรมาใกล้ๆ คือเก่าเนาะ ก็มาใกล้ยามใดก็ไปเบิ่งยามนั้นล่ะครับ อันใดมันมาใกล้ อันใดมันสะดวกเนาะ ก็แล้วแต่เวลา แต่ก็เบิ่งคลิปให้กำลังใจผ่านสื่อโซเชียล เพราะช่วงนี้ก็ถือว่าหลาน้อยอุ๋งอิ๋งกำลังมาแฮง มาแฮง แรงบ่มีแผ่ว สำหรับหลาน้อยอุ๋งอิ๋ง ณ ชั่วโมงนี้ครับ ถือว่าเป็นศิลปินที่มาแฮง แรงไม่มีตก ความเฮง ความดัง ความปัง กระแสบ่มีแผ่ว ยิ่ง ณ ตอนนี้ใส่หยังครับ ใส่ผลิตภัณฑ์เนาะ ยูพรีเมียม ถือว่าเป็นผลิตภัณฑ์ใหม่ครับ สิเปิดโตรับฤดูร้อนนี่ละ สงกรานต์แน่นอนครับ พี่น้องป้องปายมิตรหมอแคนแฟนหมอลำผู้ใดอยากสิใส่ อยากสิจับจองเนาะ สาวน้อยสู้แดด นั่นคือยูพรีเมียม พี่น้องป้องปายมิตรหมอแคนแฟนหมอลำสนใจสั่งจองได้ทั้งเพจเพิ่น สาวน้อยเพชรบ้านแพง ความสวยงามของธรรมชาติ นี่ก็คือความสวยงามของธรรมชาติที่ไทยศรีเกตพาพี่น้องมาเบิ่งนี่ล่ะนี่ มาเล่นกับเด็กๆ นี่ นี่เจ้าข้าวโพด โอ้ เจ้าเฉาก๊วย เฉาก๊วยกับต้มเล้ง ไอ้สองโตเฉาก๊วยกับข้าวโพดนี่อยู่นี่ครับ เฮ็ดงานอยู่บริษัทนี่เนาะ ส่วนไอ้เจ้าต้มเล้งนี่เป็นหมาหม่องอื่นครับ พุ้น พุ้น เป็นหมาเพิ่งมาอยู่บ้านพักคนงาน อีกฝั่งตรงข้ามอยู่ตึกสามชั้นพุ้น แต่ว่าบ่มีหมู่ อยู่โตเดียว ก็เลยมาหาหมู่เล่น ถือว่าเป็นหมาอัธยาศัยดี เจ้าต้มเล้งนี่ไปไสไผๆ ก็ฮัก ย้อนหุ่นนี่ล่ะ ตุมุติมิ ด้วยความขี้เล่นนำ นี่ล่ะคือความเป็นธรรมชาติ คือกับหลาน้อยอุ๋งอิ๋งนี่ ก็ได้ความเป็นธรรมชาติครับ ความโกะ เว้าจริงเว้าจัง กับงานกับการนี่ เรื่องการเรื่องงานนี่ เอาจริงเอาจัง ยามเล่นก็เล่น ยามเอาจริงเอาจังก็เป็นผู้หลักผู้ใหญ่ ความรับผิดชอบของการงานก็บ่ต้องห่วงครับ สำหรับหลาน้อยอุ๋งอิ๋งนี่เกิน 100 เปอร์เซ็นต์ สายเลือดนักสู้อยู่แล้ว อย่างบอสโจนี่ก็อดตาหลับขับตานอน ในการเฮ็ดคลิป ในการสร้างสรรค์ผลงาน สู่มิตรหมอแคนแฟนหมอลำเนาะ บิ่งบรรยากาศตอนนี้พี่น้อง ลม เบิ่งใบกล้วยก็ฮู้ครับ ลม พู้น ทางพู้น ลมใบกล้วย คันลมแฮงก็ใบกล้วยแตกเบิด บรรยากาศจั่งซี้ก็ไคแหน่ครับ ไอ้ต้นกล้วยก็สิบ่โสนปานใด ก็สิพออยู่ได้เนาะ เบิ่งก็ไกล มันก็แปนหูแปนตานะพี่น้องนี่ ทางนี้ ตะกี้นี่ โอ้ย ฮ้ายกว่าดงเสือ อยู่ในโตเมืองครับนี่ อยู่ในโตเมืองอุดร บรรยากาศจั่งซี้ครับ อยู่เป็นสวนเนาะ พื้นที่ของเพิ่นดอก หม่องไทยศรีเกษเฮ็ดการเฮ็ดงานนี่ล่ะ ก็เลยอาศัยมาเก็บบรรยากาศ แล้วก็เปรียบเทียบใส่กับหล้าน้อยอุ๋งอิ๋ง คือความเป็นธรรมชาติครับ ความเป็นธรรมชาติจั่งใดสิเฮ็ดให้มันสวย สิเฮ็ดให้มันงาม มันก็ต้องมีการตบแต่ง มีการเจียระไน หล้าน้อยอุ๋งอิ๋งนี่ก็คือกัน ความเป็นธรรมชาติ บวกกับหยังครับ บุญนำพา บุญนำพา วาสนานำส่ง บวกอีกอย่างหนึ่งคือผู้ให้โอกาส มาพ้อมาพบกับผู้ใจดี ผู้ใจบุญ ถือว่าบุญนำพา วาสนาตรงกัน จ้องกัน จั่งได้มาพบมาพ้อกันเนาะ ระหว่างบอสโจกับหล้าน้อยอุ๋งอิ๋ง จนมิตรหมอแคนแฟนหมอลำนี่ให้ฉายาว่า พ่อลูกคู่บุญ เพราะตั้งแต่หล้าน้อยอุ๋งอิ๋งนี่ เข้ามาสู่ชายคาสาวน้อยเพชรบ้านแพง ก็นำแต่เรื่องดีๆ เข้ามานำความเจริญก้าวหน้า ให้เข้ามาสู่องค์กรสาวน้อยเพชรบ้านแพง ได้ขยับขยายธุรกิจ แตกแขนงธุรกิจออกมา เกิดหยังครับ เกิดวงสาวน้อยลำเพลินโชว์ เกิดรถแห่พรีเมียม และปัจจุบันก็เกิดหยังครับ ธุรกิจใหม่ของบอสโจนั่นก็คือหยังครับ เขาเอิ้นเซรั่มบ่ ป้องกันแดด ยูพรีเมียม กำลังสิเปิดตัวเร็วๆ นี้แน่นอน ตอนนี้ก็กำลังผลิต กำลังโปรโมท ให้พี่น้องได้สั่งจองจับจองเปิดโต กะพุ้นละครับ สงกรานต์ หรือว่าปลายเดือนนี้ นี่ก็เห็นเพิ่นโปรโมทออกมาแล้วครับ พี่น้องป้องปายมิตรหมอแคนแฟนหมอลำสนอกสนใจ เพิ่นก็ว่าสั่งจองได้ ณ ตอนนี้ เพราะการทดลองใช้เพิ่นเฮ็ดมาบ่หลายเนาะ ส่ำกับหล้าน้อยอุ๋งอิ๋งโปรโมทนั่นล่ะครับ ผู้เอามาต้วยซื่อๆ ก็เบิด ธรรมดาครับ ของทดลองใช้ สิเอามาให้หลวง เอามาให้หลาย มันก็บ่แม่น แม่นบ่ครับ เอามาทดลองก็คือเฮาต้องใช้ทีละเล็กทีละน้อย ย่อมๆ ว่าซั่นเถาะ ย่อมๆ ถ้าบ่ดีจริงเพิ่นก็บ่เฮ็ดดอกครับ อย่างบอสโจนี่คันบ่ดีจริง ศิลปินหลายๆ ผู้หลายๆ คน เพิ่นก็บ่ปล่อยมาหน้าเวทีแม่นบ่ครับ เอา ก็เอา สำหรับคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม